তনে কাম-কাজ মহিলা অকলর বাড়ছে না কমছে? ও হুনো, বাড়ছে বুঝি। হুনো, আগে নিজর আতে মাড়া দিতা, বারাফার দিতা, চাউল কুটতা, মরিচ পিস্তা, বাকর পিস্তা, হলইদ পিস্তা, মরিচ, কিতা, কততা কাম করতা, পানি আনতা, পিয়াজ মরিচ ইতা নিজর আতে কাটিয়া পিসা লাগতো। এখন আর ইতা কিচ্ছু লাগে নি? মাইকো মাতইন না কেনে? তে তো ই টাইম বাঁচিছে। আগর বেটিন্তে অত কাম করিয়া তো আল্লার নাম লইছইন। এখনকুর তুলনায় আগর বেটিন খুব ফ্রি আছলা তো, নায় নি? চাউল নিজর আতে কুটা লাগছে, মরিচ পিয়াজ পিসা লাগছে, তিন বাড়িও গেলা তনে গিয়া পানি আনা লাগছে। হি তুলনায় এখনকুর বেটিন ফ্রি নায় নি বা? মাতইন না কেনে? ফ্রি। বুলে, তে বেটিয়ে কিতা করতো? বুলে, বেশি বেশি এবাদত বন্দেগি করতো, বইছে করবো। হউ সুফাত যেন বইছে, বইছো। বাপর ঘরর, এর মাঝে তো আল্লায় দিছে। যুদি এক জেরা কয় খবর অইযায় যে আল্লায় দিলে ময়না এগু অইতো, তে অউ যেমনে আলমিরার উপরে উঠিয়া বইছে সেফট অইয়া, অউ বইছে। এনে ডাক্তার সাবে কইয়া আইছইন, "ভারী কিছু হাতে নিবেন না।" মাই গো, অখন তেলর বোতলটা তুলতে তাই টুন্ড অইযায় গো। মাত বুঝরায়নি? অউ খাইছলতে পাইছে, এরদায় আগর বেটিন্তে অত কাম-কাজ করিয়া আল্লার নাম লইতা গতিকে আল্লায় ইতা বেটিন্তরে ইজ্জতে হুরমতে বাড়িয়ে ঘরে বাচ্চা-কাচ্চা দিছে। আর এখন 100 গুর মাঝে কয়জনর বাড়িয়ে ঘরে অয়? মাতরা না। 100র মাঝে 99 গুর অখন বাড়িয়ে ঘরে নাই। হো, বিয়ার 3 দিন পরে গেছিল বেটি ডাক্তরো, হিগে ডেট দিলাইছে, জানুয়ারির 45 তারিখ আইও তুমারে। মাত বুঝরায়নি? ও, 9 মাস আগে ডেট দিলাইছে, আইও, তুমারে আল্লায় যুদি দেয়, তে হাফ কুরবানি দিলাইছে। কি কারবার শুরু অইছে। আল্লাহ, তুমি আমরারে বরকতি নবীর বরকতি উম্মত বানাই দেও, কউক্কা আমিন। অউ গাউত গিয়া চক্কর দেও, সব ঘরো গিয়া জিকাও, মাই অকলরে জিকাও, বুলে, "কুরআন শরীফ আছে নি?" কইবা, "আছে রে পুত।" "ও চাচি, অখানতা পড়ো নি রে গো?" বুলে, "রে পুত, ইখান তো খিয়াল নাই রে বা।" বুলে, "কুন দিন পড়ছো?" বুলে, "না রে পুত, শুক্রবারে পড়ছি না, ই মাসো না, ই বছরো না। হউ 1976 ইংরেজিত বাবায় দিছলা বিয়ার লগে। হউ যে আনিয়া স্টিলর আলমিরার উপরে থইছিল, বেটিয়েও থইছে। হউ রড়ি মরলে হয়তো একদিন বার করতো পারে।" মাতইন না কেনে? অথচ অউ বেটিরে জিকাও, বুলে, "ও চাচি, কুরআন শরীফর বস্তনি খান ধইয়া উইয়া দেও নি?" বুলে, "না, সময় নাই।" বুলে, "তে টিভির বস্তনি ধইয়া দেও নি?" মাকু মাতিন না। ধইয়া দেয় নি? ইলা কওয়া লাগে না, কেনে কুটুম আইলে বদনাম বার করিলিবা। ইতা টিভিত আর বিছনার পর্দাত আর দরজার পর্দাত যে ময়লা। মাতইন না? আফসুস, আইজ বরকত কিলা রইতো, যেতা কামে বরকত অইতো, ইতা কাম হরাইয়া দিয়া আমরার বেটিন্তরে পাইছে একটায়, আর বেটাইন্তরে পাইছে আরেকটায়। বেটিন্তরে পাইছে বড়টা আর নাইলে মাইজলাটায়, আর বেটাইন্তরে পাইছে মাইজলাটায়। মাইজলাটা চিনইন নি? না, চিনতা না। বড়টা অইলো টেলিভিশন, আর মাইজলাটা অইলো সেফটা মোবাইল। আমরার বেটিন্তর টাইম নাই, অলা বিজি ব্যস্ত অইছইন। হয় বেটি ইন্ডিয়ান নাটক সিরিয়াল লইয়া, যুদি এখান তো টেলিভিশনো দেখতো না পারে, জামাইরে ভাত দিবার টাইম নাই, মাই গো মাই বাগারটা দিতো পারের না, তাইন নাটক জাগিতে মোবাইল আনিয়া চুলার সামনে আনিয়া ওবায়দি চার আর ওবায় তেল ছাড়ে। অলা কপাল পুড়া আছে নি না না? মাতইন না কেনে, আছে নি না না? আছে। আশা করি কউক্কা, ই ঘরো আল্লার রহমত নাজিল অইতো কিলা? কিলা নাজিল অইতো? আগর তনে কাম-কাজ বাড়ছে না কমছে মহিলা অকলর? বাড়ছে। জুরে কউক্কা, আগর তনে কাম-কাজ মহিলা অকলর বাড়ছে না কমছে? ও হুনো, বাড়ছে বুঝি। হুনো, আগে নিজর আতে মাড়া দিতা, বারাফার দিতা, চাউল কুটতা, মরিচ পিস্তা, বাকর পিস্তা, হলইদ পিস্তা, মরিচ, কিতা, কততা কাম করতা, পানি আনতা, পিয়াজ মরিচ ইতা নিজর আতে কাটিয়া পিসা লাগতো। এখন আর ইতা কিচ্ছু লাগে নি? মাইকো মাতইন না কেনে? তে তো ই টাইম বাঁচিছে। আগর বেটিন্তে অত কাম করিয়া তো আল্লার নাম লইছইন। এখনকুর তুলনায় আগর বেটিন খুব ফ্রি আছলা তো, নায় নি? চাউল নিজর আতে কুটা লাগছে, মরিচ পিয়াজ পিসা লাগছে, তিন বাড়িও গেলা তনে গিয়া পানি আনা লাগছে। হি তুলনায় এখনকুর বেটিন ফ্রি নায় নি বা? মাতইন না কেনে? ফ্রি। বুলে, তে বেটিয়ে কিতা করতো? বুলে, বেশি বেশি এবাদত বন্দেগি করতো, বইছে করবো। হউ সুফাত যেন বইছে, বইছো। বাপর ঘরর, এর মাঝে তো আল্লায় দিছে। যুদি এক জেরা কয় খবর অইযায় যে আল্লায় দিলে ময়না এগু অইতো, তে অউ যেমনে আলমিরার উপরে উঠিয়া বইছে সেফট অইয়া, অউ বইছে। এনে ডাক্তার সাবে কইয়া আইছইন, "ভারী কিছু হাতে নিবেন না।" মাই গো, অখন তেলর বোতলটা তুলতে তাই টুন্ড অইযায় গো। মাত বুঝরায়নি? অউ খাইছলতে পাইছে।